슬기로운 산적 생활의 산적 김우영입니다. 자, 지금부터 화덕의 완성된 총 정리를 한번 설명하고 그 사용 방법이라든가 만들게 된 과정, 그리고 만들고 싶은 분들의 어떤 그 설명을 제가 지금부터 해드리도록 하겠습니다. 이 화덕은 영리 목적으로 만든 화덕은 아닙니다. 그냥 집에서 그냥 지인들과 즐거운 우리 생활하기 위해서 먹거리를 하기 위해서 만든 화덕이고요. 자, 기본적으로 이 화덕은 서양식 화덕으로 터널형으로 만들어졌습니다. 이 길이가 밑에 이제 화덕판 길이가 있습니다. 한 140에 이 뒤쪽이 한 170의 어떤 상판을 만들고 하판을 만드는데, 그 기초판을 치고 저희는 어차피 집 자체가 턱이 져 있기 때문에 그 턱에서 한 여기가 높이가 화덕 바닥까지가 한 1m 정도 나오게, 이게 턱이 없다면 아마 여기도 다리를 세워야 되겠죠. 아무래도 4개를. 그리고 이 안에는, 이 지금 보이시지만 안에는 내화벽돌로 쌓여져 있습니다. 내화벽돌로 쌓여져 있어 가지고 요 내화벽돌이 한 2,000도까지 견딜 수 있다고 합니다. 총 제작비는 뭐 인건비를 뺀 자재비만 한 200 정도가 들어간 것 같습니다. 200 정도 들어갔고, 이 터널형을 만들기 위해서는 여기 이제 아치를 만들어야 되는데 거푸집을 아치로 만들었고, 여기 이제 화덕 입구고, 화덕 전체 길이 뒤에는 120 정도, 그리고 앞에가 한 30 정도로 만들었고요. 그 다음에 이게 기본적으로 안에 내어벽돌을 조작한 이후에 큰 터널을 먼저 만들었죠. 조작하고 그 요 사이에 지금 들어가 있는 거는 세라믹 울이라고 해서 단열할 수 있는 겁니다. 바닥도 마찬가지로 이 내어벽돌 지금 보면은 요게 이제 내어벽돌입니다. 요게 이제 그 2,000도까지 견디는 내어벽돌이고, 이 내어벽돌을 안에 조작해서 쌓고, 그 다음에 열을 먹을 방열을 방지하기 위해서 세라믹 울을 넣고, 요 부분에 여기도 들어가고 여기도 들어가고, 바닥 그 쌓기 전에 층을 보이지만 거기도 세라믹 울과 내어벽돌을 쌓습니다. 그 바깥쪽은 우리가 열을 갖고 있으라고 이 구멍 난 것을 이 바깥에 이렇게 쌓아 올린 것입니다. 이렇게 기본적으로 제작비를 많이 아끼려고 노력을 했으나, 그리고 기본적으로 들어가 있는 그 조적을 하면서 붙을 수 있는 그 시멘트도 내화 시멘트를 사용하여 했고요. 그 다음에 그 슈퍼 3000이라는 아주 미세한 걸로 해서 열을 잡았습니다. 이 두께는 결국은 한 23cm 정도 두께가 나옵니다. 이 지금 불을 떼고 있는데, 이 불을 떼고 있는 이 과중에도 보면은, 그리고 이 철문은 제가 직접 제작 의뢰를 해서 만드는 철문입니다. 자, 지금 연기가 하나도 안 나오고 있죠. 자, 이것은 이제 일단 공기구멍을 놓고 불을 피운 상태에서 요렇게 막으면 열을 다 막을 수가 있습니다. 요것도 있지만 요것이 좀 부족하고, 안에 내용물이 어떻게 익었나 안 익었나 확인하기 위해서는 요 부분을 자석으로 만들었습니다. 자석. 그래서 요걸 열으면은 공기도 빨려 들어가고 앞에 연기도 안 나오고 잘 탈 수 있게끔 만드는 것입니다. 보면 아시겠지만 이것을 열으면은 산소가 과다 호흡이 되면서 앞으로 연기가 나오게 되는데, 요거를 닫고 이렇게 하면 연기가 전혀 나오지 않고 있습니다. 그리고 요 연통은 앞쪽으로 뒀는데, 요게 150mm 배관으로 해서 연통을 둔 것이고, 그 연통을 앞에 둔 이유, 그리고 이 뒤에 터널과 앞에 터널이 크기가 틀립니다.
이 뒤에 터널은 좀 커서 열을 머금을 수 있게끔 했고, 열이 돌아서 연기가 돌아서 이 앞에 터널, 그러니까 뒤에 터널과 앞에 터널의 크기의 비율의 차이는 60%입니다. 이게 100이라면은 1m면 여기 높이는, 안에 높이는 요 안에가 1m면, 예를 들어서 1m면 여기 이제 60 정도, 60cm 정도가 되겠죠. 그렇고 요게 이제 지금 열을 달궈서 넣고 난 다음에 저 안에 공간이 꽤 넓습니다. 넓어서 지금 다른 영상에도 많이 나와 있지만 보여드리면 저 안쪽 한쪽으로 불을 밀고 그 열에 의해서 고기라든가 피자라든가 걸 굽게 되는데, 자, 이 사용 방법입니다. 사용 방법은 제가 별도로 제작을 했습니다. 불판에다가 바닥에 놓고 무엇을 굽게 되면은 이 열이 바닥 쪽은 익지를 않습니다. 고기가 됐든 감자가 됐든 고구마가 됐든. 그래서 요것을 다리를 만들어서 공중에 띄워서 한쪽에 불을 놓고 한쪽에다가 할 수 있게끔, 이렇게 들어갈 수 있게끔 크게 맞춰서 구석에다가 떠서 열이 돌 수 있게끔 해서 이 불판을 만들게 됐습니다. 확실히 그냥 일반 불판에 바닥에 놓고 하는 것과는 아마 익는 속도가 한 1.5배, 한 2배 이상 빠릅니다. 빠르고, 그 다음에 빨리 익기 때문에 겉에 수분을 머금고 있어서 고기 같은 걸 굽게 되면 육즙이 굉장히 살아있게 되겠죠. 그러니까 이 바닥에 놓는 것보다는 이렇게 공중에 띄워서 이 다리를 만드는 게 굉장히 이제 키포인트인 것 같습니다. 그리고 지금 불은 지금도 보시면 앞으로 연기가 나오는데, 이 나오는 연기를 다시 한번 말씀드리지만 산소 비율에 의해서 이렇게 닫고 나면 절대 그거 하지 않습니다. 또 댓글에다가 궁금한 사항이나 질문 사항이 계시면은 제가 얼마든지 피드백을 해드릴 수가 있습니다. 보기에는 얼마 크기가 안 큰 것 같지만 사실 실제로 만들고 보면은 크기는 꽤 커요. 그리고 전원생활을 하신 분이라든가 집에서 하시는 분들은 하나씩 만들면 굉장히 좋습니다. 그리고 고기를 일부 아니면 뭐 구이를 했을 때 일부를 썰어 먹고 일부를 넣어 놓으면은 그 열에 의해서 따뜻함이 계속 유지되고요. 가장 간단한 것 같지만 또 손이 많이 가는 일이기 때문에 처음에 만드실 때 많은 기획을 하시고 자재에 대한 수급을 많이 하신 후에 만드시는 것이 굉장히 유리할 것 같습니다. 자, 그러고 지금도 보시면은 저 위에가 물이 들어가니까 물 때문에 제가 꽃가루를 해 씌운 거고요. 그 다음에 그 옆면을 좀 보여드리도록 하겠습니다. 이렇게 그 앞 하덕 구멍과 요 뒤에가 터널이 턱이져 있습니다. 아까 말씀드린 대로 60% 뒤에가 예를 들어 100이라는 포르테를 주면 앞에 화덕 구멍은 60%를 주면은 열을 머금을 수 있다고 합니다. 굉장히 그 과학적으로 설계가 된 것이고요. 그 다음에 여기 앞에 지금 불을 떼고 있지만 이렇게 해버리면은, 자, 앞으로 연기가 산소가 과다 공급되기 때문에 여기 이제 항상 그 불을 어느 정도 지핀 이후에는 저 뒤로 이제 이거를 밀어 넣으면은, 자, 저렇게 밀어 넣으면은 이쪽에 공간이 나옵니다. 아까 그냥 보드상으로 화덕만 설명을 했는데 이렇게 밀어 넣으면은 이쪽 공간, 반대편 공간이 나옵니다. 여기다가 얘기했듯이 이렇게 공중에 띄워서 내용물을 저 위에 올리면은 저게 이제 내용물에 의해서 공중에 뜨기 때문에 열이 돌면서 열의 상승작용에 의해서 공기가 돌아가면서 고기라든가 피자, 감자, 고구마가 바닥에 있는 것보다는 빨리 익을 수 있게끔 만들어진 시스템입니다.
뭐 직접 와서 보면 항상 더 생생하게 말씀드릴 수가 있는데, 궁금한 질문 사항이라든가 이런 것이 있다면 아까도 말씀드렸지만 댓글을 남겨주시면 제가 얼마든지 설명하도록 하겠습니다. 자, 다시 한번 설명을 드리자면, 이렇게 문을 열어놓은 상태면은 이 앞에 끓음이 보이지 않습니까? 이렇게 이 연통으로 나가는 것보다 산소 공급이 많이 되기 때문에 앞으로 역류하는 현상이 발생합니다. 그래서 이 철문은 제가 직접 제작을 한 것이라고 아까도 설명했지만은, 여기 문을 닫게 되면 이 구멍이 산소 구멍이 되겠습니다. 기본적으로. 자, 안에 내용물을 살피기 위해서는 제가 자석으로 해서 이렇게 제작해서 만들었고요. 뭐 이건 철공소라든가 이런 곳에다가 여기에 맞게끔 화덕이 만들어지면 제작을 해달라고 의뢰를 하면 제작이 됩니다. 제작 비용은 뭐 제작하는 사람마다의 차이가 있겠지만 뭐 그렇게 많은 돈이 들어가지는 않았습니다. 이것에 대해서는. 자, 누구나 한번 만들고 싶은 화덕. 주변에서라든가 이런 사람들이 굉장히 만드는 것에 대해서 궁금해합니다. 와서 보신 분들 많지만은 더 많은 분들이 보고 더 많은 분들이 아시라고 해서 제가 다시 총 정리를 좀 하고 있습니다. 아무리 부를 때도 열을 안에서 먹고 있고 두께가 한 23cm, 25cm가 되기 때문에 바깥에는 절대 뜨겁지를 않습니다. 한 3시간 정도 불을 때 보면은 그냥 바깥쪽 벽면이 미지근하다 정도? 이 정도가 전부 답니다. 그렇게 되면 그 안에 내부의 온도는 뭐 어마어마한 온도가 발생하겠죠. 내가 온도계로 쟀을 때 한 400도 정도까지 올라가는 것 같습니다. 400도에서 500도까지. 저 안에까지는 재보지 못했습니다. 그렇다 보니까 이게 음식이라든가 이런 것이 굉장히 맛있게 조리가 되는 것 같습니다. 자, 이곳은 강원도 평창에 위치한 봉평이라는 작은 마을입니다. 제가 태기산 산적이라는 이름으로 유튜브에서 지금 활동하기 시작한 지가 4개월 정도 됩니다. 여러분들이 궁금한 사항이나 있으면 다시 한번 말씀드리지만은 댓글이라든가 이런 걸로 해서 물어보시면 성심성의껏 답해드리도록 하겠습니다. 보신 분들은 이쁘다고 생각하시면 좋아요, 구독은 꼭 부탁드리도록 하겠습니다. 대단히 감사합니다.